আসসালামু আলাইকুম। দেশ এবং দেশর বারা যারা এই মুহূর্তে সিলেটি অনলাইনর লগে যোগদান করছেন, সকলরে আন্তরিক শুভেচ্ছা জানাইরাম, অভিনন্দন জানাইরাম। আর আমি যেখানো আপনারারে দেখাইরাম যে দৃশ্যটা, এটা অইলো গিয়া আমরার জামে মসজিদ হলর, হল সিটির সব থাকিয়া পরিচিত এই মসজিদ। এটা অইলো গিয়া পেয়ারসন পার্ক জামে মসজিদ। এটার মাঝে পার্কটা অইলো গিয়া ও সাইডে, ওটাই পার্ক, ওটা অইছে গিয়া আপনার পার্ক, আর অইছে মসজিদ। সো পার্কর লগে থাকার কারণে এটার নাম পেয়ারসন পার্ক জামে মসজিদ। তো আলহামদুলিল্লাহ, জুম্মার নামাজ আদায় করছি। মুসল্লি অকল বারইছইন, বারইয়া গেছইন গিয়া অনেকজন। তো অইলো গিয়া আমরার মসজিদ, আমরার বাড়িঘর সব তো আমরা দেখাই। তো অনেক সময় দেখানি অয় না মসজিদটা। তো হঠাৎ করিয়া জুম্মার নামাজর বাদে মনে অইলো যেন মসজিদটা আপনারারে দেখাই। তো অইলো গিয়া আমরার মসজিদ, আলহামদুলিল্লাহ, অনেক মানুষ এই মসজিদো উপস্থিত অইন। প্রত্যেক শুক্রবারে দুইবার, দুই টাইমে জুম্মা অয়। তো বর্তমানে একটুক দিন লাম্বা অইছে, যার কারণে প্রথম জুম্মা অইছে গিয়া 12টা 15ত, আর বাদর জুম্মা অইছে গিয়া 1টা 15ত। তো ও অইছে গিয়া পার্ক, বিশাল বড় পার্ক। আর আলহামদুলিল্লাহ, আজকের যে ওয়েদার, মাশাল্লাহ। তো ওয়েদারটা দেখউক্কা আজকের, আমরার যে park, Pearson park, পার্কর সাইডে যে মসজিদ, অত্যন্ত সুন্দর এবং মনোরম দৃশ্য। তো আপনারারে দেখাইবার লাগিয়া মূলত লাইভো আওয়া। সামনে দিয়া অনেক কিছু আরও দেখাইমু ইনশাল্লাহ। অনেক সুন্দর সুন্দর দৃশ্য অকল আছে। তো অবশ্য আপনারা কে কুনান থাকি দেখরা অবশ্য কমেন্টর মাধ্যমে জানাইবা। আর এনিওয়ে, আমার ভয়েস ক্লিয়ারলি হুনা যার নি, নেটওয়ার্ক ঠিক আছে নি, আমার কুনু ভাই অথবা বইনে কমেন্ট করবা ইনশাল্লাহ। তো জুম্মার নামাজ পড়িয়া ও রাস্তা দিয়া আমি ঘরো যাই। তো আসলে বাসে যাওয়া যায়, কিন্তু ভালা লাগে আটিয়া যাইতে। এত সুন্দর একটা দৃশ্য দেখি দেখি যাইতে ভালা লাগে। ইউজুয়ালি সব সময় এমনে ড্রাগ থাকে, আন্দেই থাকে। সো আজকে আলহামদুলিল্লাহ রইদ আছে, আর গাছর উপরে রইদ যখন সময় পড়ে, আসলেই তো তখন সময় অনেক সুন্দর লাগে, ভালা লাগে। তো সামনে দিয়া অইলো গিয়া এই, আসলে যখন সময় সামার টাইম, অর্থাৎ গরমর সময়, এখানোর মাঝে আইয়া, আসসালামু আলাইকুম সারওয়ার আলম ভাই, জাজাকাল্লাহ, thank you, answer দেওয়ার লাগিয়া ভাই, সাউন্ড ঠিক আছে কইছইন। আলহামদুলিল্লাহ, আমার অনেক ভাই বইন জয়েন অইছইন। তো আসলে ই পার্কর মাঝে ওই যে আমরার দেশো যে শীতর সময় যে অতিথি পাখি আমরা কই, যে অতিথি পাখি অকল আমরার দেশো যায়, শীতর সময় দেখা যায় আমরার বাড়ির পিছে বা বাড়ির সামনে অনেক গাছ, গাছর উপরে দেখা যায় মূলত বিদেশি পাখি অকল, বা আমরা যেটা আমরা কই যে অতিথি পাখি। সো ইখানোর মাঝে তো অতিথি পাখি, এ দেশর পাখিরে আমি অতিথি পাখি কইতাম না আর কিছু কইতাম বুঝলাম না, আপনারা অবশ্য কমেন্টর মাধ্যমে জানাইবা। আসলে ই পেয়ারসন পার্কর মাঝে একটা হকল থাকি বড় পপুলার অইলো গিয়া, ইখানোর মাঝে হকল থাকি বেশি পাখি অকল থাকে। আমরা দেশো যেন কই রাজহাঁস, রাজহাঁস অকল ওইটার মাঝে সব থাকিয়া বেশি দেখা যায়, পাওয়া যায়। আর ইখানোর মাঝে ও যে একটা ঘর আছে, ও ঘরর ভিতরে ও যে সাদা একটা ঘর দেখতা পাররা, আমি এর আগে আপনারারে লাইভো দেখাইছিলাম যে এই ঘরর ভিতরে আসলে ওই যে তারা অনেক ধরনর ওটা ফুলর টব আর কি, বা কিছু গাছ টাছ ওটা তারা ইয়ে করইন, ওখানোর ভিতরে থাকিয়া ইটারে একটু বড় করিয়া বারে আনিয়া তারা রইন। তো আমি ও ঘরর সামনে যাইমু ইনশাল্লাহ, দেখমু যেন ঘরর ভিতরর কিচ্ছু নি দেখাইতাম পারি আপনারারে। তো ইখানোর মাঝে যে জিনিসটা কইলাম আপনারারে পপুলার, যে ইখানোর পাখি বা ও যে আমরা কই যে রাজহাঁস, অনেক মানুষ অকল আইন, আইয়া ইনোর মাঝে এই যখন সময় ওই যে কেউ পাখির খানি লইয়া আইন, যখন সময় কেউ খানি যখন সময় দেইন, যে জাগা দিবা মনে করউক্কা, এ জাগা আস্তা মনে করউক্কা পাখি অকলে ভরি যাইবো গিয়া, ও ধরনর অবস্থা। আর মানে ইখান পাখির লাগি আর কি একটা ঐতিহ্যবাহী একটা জাগা, পেয়ারসন পার্ক। আর পার্কর সাইডে লিগে হকল থাকি, যেহেতু পার্ক সুন্দর অইছে, ও কারণে আমার গেছে লাগে যেহেতু পার্কর সাইডে মসজিদ একটা আছে, আলহামদুলিল্লাহ। অনেক অনেক মাছ আছে ইটার মাঝে, অনেক মাছ। এর আগেও আমি আপনারারে লাইভও দেখাইছিলাম, অনেক বড় বড় মাছ দেখাইছিলাম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আলহামদুলিল্লাহ, আমিনুল ভাই ভালা আছি, আপনে ভালা আছইন নি? আর আপনারারে আজকে মাছ দেখানির ট্রাই করমু, তবে যদি দেখানি সম্ভব অয়। তো আমি আপনারারে যেটা কইছিলাম, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, অনেক দিন বাদে, জি সারওয়ার ভাই, আলহামদুলিল্লাহ, অনেক দিন বাদে। তো ইনশাল্লাহ চেষ্টা করমু আপনারারে লইয়া মাঝে মধ্যে অলাখান লাইভও আওয়ার। তো যে কথা কইছিলাম যে ইখানর মাঝে অউ ঘরর ভিতরে, অউ ঘরর ভিতরে অইলো গিয়া, আমি অনেকটা গাছর নাম জানতাম না, যে গাছ অকল আপনারারে কইতাম, অনেক ধরনর গাছ আছে। আমি লাস্ট টাইম দেখছিলাম অউ ঘরর ভিতরে যেটা চিনরাম আর কি, অউ যে আমরার দেশো একটা বড় বড় ফাতার যেন কলা গাছর লাখান একটা বড় বড় লম্বা লম্বা গাছ যেন অয়, অউ ধরনর গাছ দেখছিলাম কয়েকটা। তো আপনারা দেখতা পাররা, ক্লিয়ার, সম্ভবত গ্লাসর কারণে ক্লিয়ার নায়। অনেক গাছ বা অনেক ফুলর গাছ, অউ ধরনর something like that, ওরকম গাছ অকল তারা ওটার ভিতরে, আগে ওটার ভিতরে একটু বড় করিয়া বারে নিয়া ইটারে ইয়ে করইন। ওয়ালাইকুম আসসালাম ভাই, ভালা আছইন নি? আলহামদুলিল্লাহ, আমার অনেক ভাই এখন জয়েন অইছইন। তো অবশ্য কিলাখান লাগের অবশ্য কমেন্টর মাধ্যমে জানাইবা, আর যদি ভালা লাগে অবশ্য ইনশাআল্লাহ লাইভটা শেয়ার করবা। আর ইনশাআল্লাহ, ইনশাআল্লাহ আমিনুল ভাই সব কিছু দেখাইমু। আজকে ফ্রাইডে, আমার একজন ফ্রেন্ড আছইন ওখানো, তাইনরে আমি পাইরাম না, এনা অবশ্য দেখানির চেষ্টা করলাম না ভিতরে হামাইয়া। তো যেটা কইছিলাম যেন ইখানর মাঝে হকল থাকিয়া বেশি যে জিনিসটা পপুলার অইলো গি ফাখি। আমরার দেশো আমরা কই যে ফাখিরে অতিথি ফাখি অকল যেন কই। এই অতিথি ফাখি, এই দেশর লাগি আমি অতিথি ফাখি কইতাম, আমার লাগি সুইটেবল নায় মেবি, কারণ ও দেশরও ফাখি হয়তো বা। কারণ এই দেশো আমি আলহামদুলিল্লাহ 1 বছর অইছে আইছি, তো 1 বছরর মাঝে এই ধরনর ফাখি অকলরে আমি 1 বছর তনে দেখিয়া আইরাম। তার মানে অইলো গিয়া যেন এই ফাখিগুলা আসলে ফাখি অকল ও দেশরও আমার গেছে লাগের আর কি। তো আপনারার গেছে কিলা লাগের অবশ্য কমেন্টর মাধ্যমে জানাইবা। আলহামদুলিল্লাহ হুসেন ভাই, thank you. কমেন্টর মাধ্যমে জানাইবা। ও দেখউক্কা, অবশ্য আপনারারে একটা মোমেন্ট দেখাইতাম পারছি যে ফাখি অকল কিরকম ইখানর মাঝে, ই পার্কর মাঝে। তো ব্রিটেনর সকল পার্ক অকলর মাঝে ওরকম ফাখি অকল দেখা যায়। কিন্তু আলহামদুলিল্লাহ আওয়ার বাদ থাকিয়া, লন্ডন আওয়ার বাদ থাকিয়া অনেক জাগাত গেছি, কিন্তু ইখানর মাঝে যে ধরনর ফাখি অকল আমি দেখছি, আসলে ইটার আসলে একটু ভিন্নতা ইখানর মাঝে দেখছি। সব সময় 24 ঘন্টা ইখানর মাঝে ফাখি দেখা যায়। তো আজকের ওয়েদারটা আলহামদুলিল্লাহ মাশাআল্লাহ অনেক সুন্দর। আর হয়তোবা আমি পারছি না কিচ্ছু আনতাম, নাইলে যদি খানি টানি কিচ্ছু আনতাম, যদি ফাখির লাগি দোকানও মিলে, ফাখির খানি মিলে, তো তা খানি আনলে আপনারারে দেখাইতাম পারলাম না যে কতখান সুন্দর লাগে। তো ইখানর মাঝে আপনারারে আরেকটা জিনিস কইছি যেন রাজহাঁস অনেক বেশি রাজহাঁস ইখানর মাঝে পাওয়া যায়, দেখা যায়। কারণ এই দেশর মানুষে, তারা হয়তো বা আরেকটুক বাদেও দেখাইতাম পারলাম না, যদি থাকি আপনারা যদি থাকইন লগে ইনশাল্লাহ দেখাইতাম পারমু যে তারা ইখানো আনিয়া তারারে খানি যখন সময় দেয়, তখন সময় প্রায় কয়েকশো রাজহাঁস, আমরা যেটারে কই বড় হাঁস যেটারে, ওটা একলগে জমা হয়, একত্রিত হয়। তার বাদে এই ফাখি, যার তো আমি আপনারারে হিসাব দিতাম পারতাম নায়, কতটা ফাখি আইয়া ইখানর মাঝে দলা হয়। তো অনেক বড় একটা এরিয়া নিয়া এই পেরসন পার্ক। আর এই পেরসন পার্কর ও রাস্তা দিয়া আমরা যারা বাঙালি কমিউনিটির আছি, আমরা যারা মুসলমান, আমরা নমাজও যাই। তো আলহামদুলিল্লাহ, অত্যন্ত সুন্দর একটা ওয়েদার, যে ওয়েদারও আপনারারে লইয়া আইছি দেখতা করিয়া। তো আমি আবারও কইরাম, দেখরাম আমার অনেক ভাই বইনাইন অকল আছইন, জয়েন করছইন। তো অবশ্য ভালা লাগলে লাইভ শেয়ার করবা। আর আপনারারে আমি দাঁড় থাকি দেখাইতাম চাইরাম যেন এই যে ফাখিটা আপনারা দেখতা পারবা। আসলে কিছুটা দেখতে কবুতরর লাখান লাগে, বাট অ্যাকচুয়ালি ইটা কবুতর নায়। আর যেটা আমি আপনারারে কইছিলাম যে আমরা যেন কই যে ইটা অতিথি পাখি, ও অতিথি পাখির লাখান। আসলে এখনকু টাইম অইছে গিয়া 2টা 2 বাজে। মানে আসলে এই সময় আইলে আর কি, যখন ঠান্ডার সময় আয়, তখন সময় ইতা গাছর, কুনু গাছরউ পাতা অকল কিচ্ছু থাকে না, অউ ধরনর গাছ একবারে সম্পূর্ণ খালি অইযায়। আর যখন সময় সামার আয়, তখন সময় ইতা গাছর পাতা মানে ওরকম আয়, যখন সময় দেখা যায় যে সবতা আন্দিয়ার অইগেছে গিয়া। আর এই ধরনর জাগা দেখলে একটা কথা মনো অয় যে আমরার দেশো আসলে এই ধরনর ইউজ জাগা না থাকার কারণে অনেক জাগাত আমরা খেলতাম পারতাম না, কিন্তু ইখানর মাঝে, ইতা দেশর মাঝে ইউজ জাগা আছে, কিন্তু আসলে যেন আমরার ইউজ জাগা আছে, কিন্তু আমরার খেলার যে সাথী অকল, বন্ধু অকল, এরারে খুব মিস করি, এরা নাই। ঠিক, তার বাদেও ই টাউনর মাঝে অনেক বাঙালি কমিউনিটির ভাইয়াইন্তে অনেক ধরনর সোশ্যালাইজ করিয়া অনেক স্পোর্টস ক্লাব অকল খুলছইন, যেখানোর মাঝে বাঙালি, ইংলিশ অনেকেই গিয়া ইখানো খেলইন, তবে ইতা হাপ্তাত দুই দিন, একদিন, অনেকে খেলতা পারইন না। তো এই যে দৃশ্যটা জুম্মার বাদে, আসলে শুক্রবারই দিন, আর জুম্মার বাদে এই ধরনর দৃশ্য আসলেই মানে জুম্মার নমাজো তো আওয়াত একটা অইলো গিয়া ভালা লাগে, আলহামদুলিল্লাহ, সুন্দর লাগে। কিন্তু জুম্মার নমাজ পড়িয়া এই ধরনর দৃশ্যটাও কিন্তু উপভোগ করাও কিন্তু আরো এক ধরনর ভালা লাগার বিষয়। তো অনেক বড় পার্ক। আমি আপনারারে এই যে ইটা এরিয়া, সম্পূর্ণ এরিয়া নিয়া ঘুরাইতে অইলে প্রায় 2 ঘন্টার দরকার সম্পূর্ণ এরিয়া দেখাইতে অইলে। তো অনেকে কইবা যে কুন ভাইয়ে লাইভ কররা, বাইরে দেখা যার না। তো আমি ইউজুয়ালি লাইভও আমার ফেস দেখাইতাম চাই না, কারণ আমি আমার ফেস দেখানি থাকিয়া আমার যেটার কারণে আপনারারে লাইভও আনি, যে দৃশ্যটা দেখাইবার লাগিয়া, অউ দৃশ্যটা দেখাইবার লাগি মূলত অইলো গিয়া লাইভও আমার ফেস আমি দেখাই না অনেক সময়। তো আসলে এর বাদে অইলো গিয়া অউ সাইডটা পড়ে, ইটা অইলো গিয়া আপনার বাইচ্চাইন্তর লাগি আর কি, উন্মুক্ত বাইচ্চাইন্তর লাগি। ইখানোর মাঝে অনেক ধরনর, আপনারা জানইন যারা ব্রিটেন আছইন, আপনারারে আর নতুন করি কওয়ার কিচ্ছু নাই। তো মূলত অইলো গিয়া আমরার দেশর ভাই বইন যারা আছইন, তারা অনেকে জানইন। তবে ওটার লাগি আর কি যে দেখউক্কা ইখানোর মাঝে মানে অনেক কিছু আছে আলহামদুলিল্লাহ, ভালা লাগার মতন, দেখার মতন, সুন্দর লাগার মতন অনেক কিছু আছে, অনেক জাগা আছে, অনেক ইয়ে আছে। তো ব্রিটেনো যারা আছইন, ইনশাল্লাহ আপনারার দাওয়াত রইলো, আমার শহরো আপনারা আইবা, হল সিটি। আর আমরার সিলেটি অনলাইনো আপনারা যোগাযোগ করিয়া আইবা, সিলেটি অনলাইন থাকিয়া ইনশাল্লাহ আপনারার লাগি যতটুকু সম্ভব সহযোগিতা করা যায় ইনশাল্লাহ করা অইবো। আর একদিন ইনশাল্লাহ সকল আইবা, দোয়া করি। তো আপনারারে আমি এখন দেখাইমু যে পার্কর যে ম্যাপ যেটা, অউ ম্যাপ দেখাইতাম চাইমু। অউ অইলো গিয়া সম্পূর্ণ পার্কর ম্যাপ, মনো করউক্কা অউ অইলো গিয়া পার্ক। সো আমরা আছি বর্তমানে ওখানো, you R here. তো ওখানো আমরা আছি পার্কর একবারে এন্ড অফ সাইডে দি, অউ অইলো গিয়া end of side সামনে দিয়া। আর পেরসন পার্কর অইলো গিয়া ম্যাপ, অউ ম্যাপ দেখতা পাররা। তো ওখানো বুঝতা পাররা যেন ইটা কত বড় পার্ক অইবো, কতখান এরিয়া নিয়া, সবটা আপনারা দেখতা পাররা। তো ইনশাল্লাহ সকল ভালা থাকবা, আর দোয়া করবা আমরা প্রবাসী অকলর লাগি, আর আমরা আপনারার লাগি দোয়া করমু। সকল ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম।